చేపల ఫ్రై అండి ఈరోజు. ముందుగా చిన్న సైజు చేపలు తీసుకున్నాం ఈరోజు. కావాల్సిన పదార్థాలు: కారం తగ్గినంత, ఎక్కువ అనిపిస్తే వేసుకోండి, నార్మల్గా వేసుకుంటే బెటర్. పసుపు కొంచెం, అల్లం వెల్లుల్లి పేస్ట్ తగినంత, మిరియాల పొడి, చికెన్ మసాలా అండ్ ఇంకేదైనా వేరే మసాలా ఉన్నా వేసుకోవచ్చు అండి, ఏం కాదు. నేనైతే చికెన్ మసాలా వేస్తున్నాను, టేస్ట్ బాగానే వస్తుంది అండి. అలాగే ఆయిల్ వేసుకోండి కొంచెం. అలాగే ఉప్పు తగినంత వేసుకోండి, మీ టేస్ట్కి సరిపడా. ఇప్పుడు మీరు మిక్స్ చేసుకోండి. అండ్ ఇంకొకటి ఫైనల్గా ధనియాల పొడి వేసుకుంటే ఇంకా బాగుంటుందండి దీంట్లో. ధనియాల పొడి చిటికెడు, హాఫ్ టీ స్పూన్ వేసుకోండి. అండ్ ఇప్పుడు బాగా కలుపుకోండి అండి, మీరు మిక్స్ చేసిన వాటి అన్నిటినీ. బాగా కలుపుకొని పక్కన పెట్టుకోండి. ఒక 2 అవర్స్ తర్వాత మనం ఫ్రై చేసుకోవాలండి. మీరు ఎప్పుడైతే ఫ్రై చేయాలో దానికి ఒక 2 గంటల ముందు ఇలా చేసి పెట్టుకోవాలండి మ్యాగ్నేషన్. అప్పుడు ఎంతో టేస్ట్గా వస్తాయండి ఫ్రై చేస్తే. ఇలా అయ్యాక మూత పెట్టేసి 2 అవర్స్ అలా పక్కన పెట్టేసుకోవాలండి. 2 అవర్స్ తర్వాత అంటే ఇప్పుడు ముందుగా పెనం పెట్టుకొని ఆయిల్ వేసుకోవాలండి. ఆయిల్ ఒక 4 పీసెస్ పట్టే విధంగా పోసుకుంటున్నా అండి. ఆయిల్ హీట్ ఎక్కాక మనం ఆ ఫిష్ని వేయించుకుంటే చాలా బాగా ఇలా సౌండ్ రావాలండి, సౌండ్ వస్తుంది. మనం ఫిష్ని ఇలా పెట్టగానే ఆయిల్లో ఒక సౌండ్ వస్తుంది. ఆ సౌండ్ వస్తే ఆయిల్ బాగా హీట్ ఎక్కినట్టండి. చూడండి, ఇప్పుడు ఫిష్ యాడ్ చేయాలండి.
ఇలా బాగా ఫ్రై అయ్యాక మనం తీసి ఇలా పక్కన పెట్టేసుకుంటే ఆయిల్ అనేది కిందికి కారిపోతుందండి. దాని తర్వాత మనం ప్లేట్లోకి తీసుకోవాలి. ఫస్ట్ అలా పెట్టేసుకుంటే పక్కన ఆ స్లోప్కి ఆ పీస్కి పట్టిన ఆయిల్ కిందికి కారిపోతుందండి. సో ఇంతే అండి, చేపల ఫ్రై సింపుల్. మీరు ఇలాగే ట్రై చేసుకోండి, టేస్ట్ అనేది చాలా బాగా వస్తుంది. మళ్ళీ వేరే వేసుకొని ట్రై చేయండి ఇలానే. ఒక 1 మినిట్ అలా తర్వాత ఆ పీసెస్ని మనం తీసేసుకోవాలండి, ఆ సైడ్లో పెట్టుకున్న పీసెస్ని. ఇంతే అండి, ఇలా అన్ని ఫ్రై చేసేసాను, ప్లేట్లో పెట్టేసుకున్నాండి. చాలా బాగా వచ్చాయండి అన్నీ, చాలా బాగా ఫ్రై అయ్యాయి. టేస్ట్ మాత్రం చాలా అదిరిపోతుందండి, మీరు ఒకసారి ట్రై చేయండి. సూపర్గా ఉంటుంది టేస్ట్. ఇలా ఆయిల్ మొత్తం ఇంకిపోతుందండి ఇలా కాసేపు పక్కన పెట్టుకుంటే.